안녕하세요. 농촌브라더입니다. 오늘은 구독자 75명이 되어가지고 100분이 되기 전에 한 분을 먼저 보내기 위해 노지와 자연산 두릅을 채취하러 왔습니다. 구독자 100분이 되기 전에 두릅 시즌이 끝날 수도 있어가지고 먼저 한 분을 추첨하고 한 분은 100명이 되면 그때 하려고 합니다. 100명이 되면 한 분은 룰렛을 돌려서 뽑을 예정입니다. 구독과 댓글 달아주신 분들 아이디를 적어가지고 룰렛을 해서 뽑도록 하겠습니다. 많은 참여 부탁드립니다. 75분 중에 한 분은 오블리 주노블레스님이 당첨되셨습니다. 제 영상을 잘 이렇게 봐주시고 댓글 달아주시고 하셔서 제가 오블리 주노블레스님을 뽑았습니다. 오블리 주노블레스님 말고도 구독해주시고 댓글 달아주시고 좋아요 눌러주신 분들이 많은데요. 제가 이분들을 다 주고 싶은 마음은 있는데 참 뽑기가 힘들었습니다. 그래서 제가 이번 두릅 시즌 뿐만 아니고 시골 생활하면서 시골에서 나오는 거 이렇게 한 번씩 해가지고 구독자분들 이렇게 가끔 한 번씩 자연적인 시골에서 나오는 친환경적인 그런 것들을 한 번씩 제가 보내드리도록 하겠습니다. 제가 유튜브를 시작한 지 얼마 안 돼가지고 구독자분이 많이 없습니다. 한 분 한 분 소중하고 소중히 또 댓글 달아주시는 우리 구독자님들의 보답을 이 두릅뿐만 아니고 제가 밭작물도 이렇게 여러가지 하고 있습니다. 이것저것 해보려고 노력도 많이 하고요. 제가 밭작물 좋고 무농약에 이렇게 신선한 것들 한 번씩 제가 구독자님들 뽑아가지고 한 번씩 보내드리도록 하겠습니다. 제가 구독자님들을 한 분 한 분 다 챙겨드릴 순 없지만 제가 유튜브를 하면서 처음 마음 먹은 것처럼 여러분들과 이렇게 한 분 한 분 늘어나도 소통을 하면서 최대한 우리 구독자님들 챙길 수 있도록 열심히 영상 올려가며 소통해가며 이렇게 잘 해보도록 하겠습니다. 제가 농사를 전문적으로 하진 않았어요. 그래서 농사 짓는 부분이 많이 미흡하기도 하고 부족하기도 하지만 제 영상을 이렇게 같이 소통해가며 함께 봐주시는 분들은 제가 꼭 잊지 않고 함께 할 수 있도록 열심히 한번 해보겠습니다. 많이 지켜봐 주시고 많이 응원해 주시고 구독 댓글 항상 이렇게 신경 써 주시는 분들 제가 잘 챙기도록 하고 노력을 해보겠습니다. 제가 약속을 지키기 위해서 오늘 산행을 하고 이렇게 노지 두릅을 채취했는데요. 오블리 주노블레스님 1kg 하고 류범사에게 감사님 2kg 첫 유튜브 포장 판매를 이렇게 찍어 봤습니다. 자연산 두릅과 노지 에어박핑이 씌운 거 채취한 양입니다. 이걸로 1kg 선물 포장과 2kg 포장 판매를 해보도록 하겠습니다. 75분 중에 한 분 뽑은 오블리 주노블레스님 1kg 포장을 지금 시작하는데요. 제가 자연산 산두릅과 노지에서 에어박핑 씌워서 채취한 거를 함께 섞어 가지고 두 개 다 이렇게 맛볼 수 있게 제가 1kg를 정성껏 담는 작업을 하고 있습니다. 저는 포장 전문 업체처럼 포장을 안 해봐 가지고 포장도 많이 서툴고 이런 온라인적으로 판매를 많이 해보지 않았습니다. 그래서 포장이 많이 미흡해도 이렇게 정성을 담아서 포장하는 이런 마음을 알아주셨으면 좋겠습니다.
제가 뭐 이렇게 판매하는 거는 주로 지역로 골프대에 소포장 위주 판매를 많이 하고요. 뭐 지인의 판매를 하면서 지인의 소개로 이렇게 판매를 거듭하는 편이거든요. 저는 제가 하는 것들이 뭐 이렇게 잘 하진 않습니다. 하지만 구독자분들과 제 영상을 시청해 주시는 분들이 믿음과 신뢰가 쌓일 수 있도록 제가 밭일이나 뭐 논일, 뭐 시골에서 할 수 있는 일들을 영상을 하나하나 올려가면서 소통을 하고, 뭐 제가 이렇게 미흡한 점이 많지만 제가 하는 물건들을 구입할 수 있는 분들이 또 생기시면 제가 거기에 대해서 정성을 다해서 뭐 이렇게 신뢰를 쌓을 수 있게 해가도록 해보겠습니다. 제가 전문적으로 이렇게 뭐 가게가 있어서 판매하고 이런 건 아니거든요. 그래서 뭐 제가 이렇게 뭐 논밭에서 해온 것들을 집에 와서 이렇게 포장 판매를 하고 있기 때문에 허접할 수도 있고 미흡할 수도 있습니다. 하지만 제 영상에서 이렇게 필요한 분이 계시다면 댓글을 달아주시면 제가 또 정성껏 뭐 이렇게 준비해가지고 보내드릴 수 있는 기회가 또 되면 한번 해보겠습니다. 오늘 75분 중에 구독자분 한 분, 오블리 주노블레스님을 제가 뽑았습니다. 뭐 안 뽑힌 다른 분들이라고 이렇게 서운해하지 마시고, 제가 또 이렇게 다른 일로 또 챙길 수 있도록 많은 노력과 영상으로 보답하겠습니다. 오블리 주노블레스님 이렇게 잘 받으셨으면 좋겠고요. 받아가지고 이렇게 봄의 향을 두릅과 함께 만끽하셨으면 좋겠습니다. 이제 구독자 100명이 되면 한 분을 더 뽑을 건데요. 이 한 분은 앞에 영상에서 보셨듯이 룰렛으로 이렇게 추첨을 할 건데요. 구독과 댓글 해주신 분들 아이디를 적어가지고 돌려서 뽑겠습니다. 이게 제가 이렇게 봐가지고 뽑으려다 보니까 이게 다 주고 싶은 마음이 드는데 또 다 줄 수는 없고 또 이렇게 뽑기가 되게 힘든 것 같아요. 제가 곧 100분이 되는데요. 100분이 되면 두릅 영상 올린 시점을 기준으로 해서 구독과 댓글 달아주신 분들 아이디를 적어가지고 룰렛을 돌려서 이렇게 뽑아보도록 하겠습니다. 이 룰렛 돌리는 영상과 함께 또 선물 포장하는 그런 영상까지 해서 제가 올리도록 하겠습니다. 제가 온라인으로 이렇게 판매 포장은 처음입니다. 이렇게 유튜브를 시작하면서 제 영상을 보시고 이렇게 류 범사의 감사님께서 이렇게 두릅을 구매하고 싶다는 말씀을 하셔서 제가 이렇게 2kg 포장을 한번 준비하는 영상을 찍어봤습니다. 판매를 위해서 영상을 찍는 건 아닌데요. 궁금하신 사항이나 이런 게 있으시면 댓글을 달아주시면 제가 잘 설명해 드리도록 하겠습니다. 류 검사의 감사님 지금 2kg 포장을 하고 있는데요. 전문적인 포장은 아니지만 정성을 다해서 제가 꽉꽉 눌러서 이렇게 잘 포장을 하였습니다. 류 검사의 감사님도 이 봄 두릅, 자연산 두릅과 도지 두릅 드시면서 봄의 향기를 두릅으로 만끽하시기 바랍니다. 많이 미흡한 제 영상 오늘도 이렇게 봐주신 분들, 구독자님들 감사합니다. 앞으로도 좋은 영상으로 이렇게 찾아뵐 수 있도록 많이 준비하고 많이 노력해서 다시 다른 영상으로 돌아오겠습니다. 이제 영상 얼마 남지 않았는데요.
남은 영상 이렇게 끝까지 잘 봐주시고 제가 오늘 이렇게 또 하루를 보냈습니다. 저에게 구독과 댓글로 많은 응원 부탁드리고요. 다음 영상으로 찾아뵙겠습니다. 감사합니다.